しまいに週間予報です。この期間、福岡は晴れる日が多い見込みです。月曜、それに火曜日は雨が降りそうです。ひろちゃんに踊っていただきました。キャンプに行ったんですって。富士山がね、綺麗に見えてましたよね。お父さんお母さんに大江戸温泉物語ホテルアップ見て7月から誘われて分かったけどレース後の表情キュンとくる。これがいいんだよ。名馬っていいよね。競馬ってそれぞれの楽しみがあるんだよな。競馬行こうよ安田記念。このプレイヤーが超楽しい。呼吸をする。 상태 괜찮겠지? 아니면 밥을 반쯤만 먹어. 왜? 너무 딱딱해? 계단으로 가볼 건데요. 고양이가 똥 싸는 현장. 똥냄새. 똥냄새. 여기 고양이 있어요. 예, 고양이가 똥 싸고 있다니까. 근데 냄새 이렇게 나? 둘째 날이자 여행 마지막 날이고요. 나도 찍어줘. 우미노 나카미치 해변공원으로 갑니다. 가는데 이쪽으로 가나요? 가는데 한 1시간 조금 걸려요. 그래서 버스를 2번 갈아타고 가야 돼가지고 열심히 또 가보도록 하겠습니다. 오늘 월요일이라서 직장인들 다 출근해서 도로가 한산할 것 같아요. 뒤에 또 우르르 다 오고 있죠. 제가 딱 오늘 아침에 제가 딱 오늘 아침에 딱 옥상 나 머리 왜 이래? 옥상을 봤거든요. 네. 옥상에 옥상이 아니라 나 테라스 그런 데서 나 올라와서 봤는데 네. 일본 초등학생이 네. 저희가 알던 그 일본 가방 있죠? 네. 네모 이렇게 모양이요? 각진 네모요? 각진 건 아니고 약간 각진 네모 모양이 이게 딱 철로 돼 있고 이렇게 쫙 덮여 있는 네. 그냥 앞머리 이런 식으로 해서 이 사람들은 집에 간다. 이런 식으로 해서 그런 가방을 네. 메고 엄마 손을 잡고 그러면서 가는 거예요. 그래서 아. 일본 초등학생은 엄마 없이 못 사는구나 했죠. 뭔 소리예요? 갑시다 이제. 어제 엄마 아빠 여기 왔었어. 여기 엄청 가깝지? 언니 우리 왔던데 어제 여기잖아. 진짜? 기억 안 나서 난 저 아저씨 어디서 봤지? 되게 익숙한데 얼굴이. 여기 또 뭐 큰 쇼핑몰인가 보다. 여기도 웬만한 건 다 있다 그치? 얼굴 하던가 그러면 여기 쉽네요. 자 이제 버스 환승하러 갑니다. 일본인들 출근하고 있어요. 하나보다 다들 같은 데 가는 거 아니에요? 일본 사람들인데. 근데 저 뭐 먹을 거 싸들고 가는데. 아하이. 여기는 우미노 나카미치 해변공원. 시에서 좀 도심에서 좀 떨어진 1시간 정도 떨어진 곳입니다. 나 잘생겼어. 저기 가서. 그럼 자전거는 또 뭐야? 동물원을 가고 그다음에 자전거를 타. 그게 있잖아. 입장 그거
매표소에서부터 동물원까지 좀 꽤 멀다고 알고 있거든. 그래서 이제 자전거를 타고 가야 돼. 그래서 지도를 좀 보고 가야 되겠다. 여기는 약간 표지판이 조금 띄엄띄엄 돼 있어서 찾기가 힘드네. 그래서 구글에서 자전거 센터 빌려주는데 찾아서 지금 찍고 가고 있어. 물어볼 수 있겠어? 원더월드 있고 저기 있네. 원더월드 있고. 끝. 어? 티켓도 아피 오피스 가면 알아듣나? 티켓도 오피스 도코 데스 까? 티켓도 빗방울이 뜨문뜨문하긴 한데 그래도 찍지 마. 빗방울이 굵다. 여기 기찻길이다 얘들아. 기찻길. 엄마 자전거 빌릴 수 있는 데가 나오기는 해? 나 화장실 좀 갔다 올게. 그래. 이제 여기까지 왔네. 우리가 되게 멀리서 내린 것 같다. 야, 많이 걸었는데도 요만큼밖에 못 걸었네 아직. 알겠으니까 빨리 가자. 진짜 자전거 빌리긴 해야겠다. 걷자. 왜 자전거 왜? 자전거 빌려서 타야지. 어? 빌리러 가는 거야? 어. 들어가. 오만 짜리 해서 돈 깨게. 오케이. 돈좀 깨야 돼. 거긴 안 되는데 이거야. 여기 해야 돼. 여기 해야 될 것 같아요. 이거 어덜트 2개 하면 돼요. 이거요? 네. 뭐 아무거나? 아무거나 하면 돼? 이게 해. 이거는 뭐야? 그거 65세 이상. 오빠 가방에 넣는데. 누른 거 맞아? 이거 눌러야 되나? 2. 지금 한번 뽑아보자. 한지 안녕. 뭐야? 야 하이. 어떻게 하는 거야? 뭐라고? 이거 돈부터 넣어야 되는 거야? 아, 2개. 이거? 응. 2. 대인이 왜 2개지? 1인 뭐 1인 뭔데? 똑같은 버튼인 것 같은데? 이것도 똑같은 버튼인가? 잔돈. お釣りの取り忘れにご注意ください。 언니 여기 어른들만 내면 되거든요. 언니 3명. 아영이 것까지 3명만 돼요. 그냥 들어가면 된다는 거지? 아사이클링 어떡하면 1일 풀데이. 텐덤이 뭐야? 모르겠어. わかりますか？シングルが500、シングル。ツーシーターが1500ですね。 아, 1500. ツーシーターが1500。OK。 1500. 오케이. こっちでシングル。オールシングル。オールシングル。 No. 2인용 잘 탈 거야? 올 싱글밖에 안 나는 거 아니야? 아니야, 올 싱글이 이거고 2인용은 1,500이라잖아. 그럼 정해야 될 것 같은데. 너네 2인용 탈 수 있나? 아니면 너 네 발 자전거. 그냥 우리는 인당 타고 가족끼리 한 게 맞는 것 같다. 좀 위험하다. 근데 위험하지 않아. 난 부어. 어? 못 탄다잖아. 그 유정이는 뭐 아빠랑 타든 뭐 이런 게 더 안전하지 않을까? 그 우리 먼저 조금 뒷사람 하라 하고 여기 의논 좀 하자. 저 바깥에 나가서 그냥 바깥. 인형 살 거라. 나 혼자 탈라. 그러면 짝이 그럼 짝 어때? 너네 둘이 2인용 한다고? 2인용 하고.
언니 탈 수 있어요? 할 수 있어. 현재 태울까? 현재 따로 형이 따로 타고. 아니 탈 수 있어. 니 따로 아빠 따로. 나만 못. 니 현재 태우고 한다고. 내가 현재 태우고 어떻게? 해? 2인용 하시는 거예요? 예, 인용. 2인용 하나, 싱글 2개. 싱글에 예약 못 하다는 거죠. 못 하니까. 저런 거 아닌가? 예. 아까 사진이 약간 저거. 유정이는 저 빨간색 2인용 있어요. 저거 타야 되고. 수비라? 나탈수 있을 거야. 우리는 싱글 2개 2인용 하지 뭐 그러면. 이거야? 캔덤이 2인용인갑다. 또 우리는 2인용 한 개. 아빠 자전거 두 개 진짜 하면 잘 되나? 그럼 요거는 각자 현금으로 합시다. 여기 현금 나는 이거 진짜. 카드 되나? 아 카드 돼. 아니 우리 인형. 난 현금으로 해야 되겠다. 너무 잘. 아무거나 고른대요. 화이팅! 아니 아니 이제는 더 들을 수 없어. 아, 너 혼자라고 싶으면 완전 잘 모르잖아. 간발해 간발해. 간발해 오칸 자전거한테 뽑아놔. 넣어줘. 아니 아빠 내가 더 놀랬어. 나도. 아니 실수 아왜 이래 아빠 아 진짜 깜짝이야. 놀래라 뭐라고 씨. 아이고 진짜 가져가자는 남자가 진짜 씨. 난 이거 땡기는데. 난 이거 해줄 줄 알았지 오. 잠깐만요 이거 어때요? 스탑 플리즈 어? 스탑 플리즈 아빠 가방은 나는 이거. 여기다 넣을게 나 나가자 이거 하면 돼요? 너 마음에 드는 걸로 하면 된대. 좀 여성한테 팔아. 딴 거 해. 낮은 거 해라, 낮은 거. 나 윤호형 저쪽에 조금 낮은 거 있더라, 저쪽. 아빠 우리 윤호형 자전거 자기 거 밖에 빼고 얘들 거 꺼내줘야겠다. 그걸 쳐. 그렇지. 이거를. 됐다. 저 앞에를 잡아야지, 앞에. 무서운데, 운전은 해도 힘은 같이 해야 된대, 둘이서. 수빈아, 여기 돌려서. 양매. 그러면 저 아영이 거 저거 높은 거 해. 둘이 바꿔. 아. 아리가또 고자이마스. 이건 안장이. 아 이거 나 정말 잘 모르겠어. 아니 이모 어? 윤호형이랑 같이 가도 돼요? 같이 가도 되냐고? 같이 가도 되지. 우리 여기 애니멀 포레스트로 갈까요? 여기 애니멀 포레스트 길 따라서. 그럼 바꿔, 빨리 바꿔. 자, 타보세요. 야 이거 너무. 야, 수빈이 중심 못 잡으니 이거 별따인데. 나 무서워. 니 잘못하면 이제 니 수빈이 아빠랑 타야 될 수도 있지. 아니면은 타보고 안 되면은 엄마를 수빈이랑 바꿔서 타. 내가 밀까? 내가 들어보내지 그래. 이따가 타보고 정 안 되면. 일단 나가서. 일단 수비 탈. 야야야 유정이 휴대폰. 유정이 휴대폰. 좀 없는 것 같죠? 있어요? 뒷바퀴 좀 없어요. 맞지? 야는 괜찮나? 바퀴 괜찮나? 바퀴. 야는 괜찮나? 내가 한번 타볼게 봐줘. 아들 어디 갔노? 애들 잘 간다. 윤호는 저거 타고 가겠다 야.
그니까. 우와. 휴. 아. 그래. 길 알고. 야, 씨. 원, 투, 원, 투, 원, 투. 학교 가는 살 같다 그래. 어, 니 그거보다 이거 안 위험하나? 네. 간다. 내려가면 타보고 싶었어요. 진짜? 잠깐 좀 그쪽 가보러. 까마귀다, 까마귀. 운전 안 가지 까마귀 실수할까? 아이고 씨 무섭다 저거. 힘들다, 벌써, 근데. 진짜 일본 소녀 같네, 학교 가는 일본 소녀. 컨셉 잘 잡았대, 어제도 그렇고. 오이. 운동 잘하네. 우리 요 정미고건 뭐 이런 거 다 패스해보고 뭐 오늘 직진이네. 동물원 보겠다고. 아니 왜 이렇게 다들 파워로 가는 거야? 많이 나? 이거 냄새 안 나는데. 알라. 안녕. 나오고 싶어갖고 오늘 불쌍해. 감성 있는 척 뭐야? 나 감성 있어. 몰랐니? 캥거루 에아리야. 근데 우리 캥거루한테 뜯기면 어떡해? 오 있다 안에. 알로 호모 캥거루 있다. 여기 이중으로 돼 있다. 도망갈까봐 이중으로 돼 있다. 알로 호모라 하나 딱 열려. 도망갈 수도 있을 것 같은데. 맞지 엄마? 나 이거 호거트 마법학교에서 오 이거 진짜 많네. 캥거루 똥 싸니? 아니네. 캥거루 룰루. 이런 캥거루 룰루. 캥거루 룰루. 엄마 방이 닮은 애 있다. 방이 닮은 애. 캥거루 룰루. 엉덩이를 왜 그래? 봐봐, 진짜 근육질 몸매야. 캥거루 존나 희발이 없는데. 아 소리 지르지 말래 놀랜데. 캥거루 룰루. 어머머머머. 귀여워. 캥거루 보니까 유튜브에서 봐봐, 거의 깡패 수준인데. 맞아요. 호주 캥거루는 막 덩치. 자는 한덩차기 야봐라 야저 한덩차일 것 같다. 덤비지 마라 하면서. 왜 저렇게 쳐다봐? 기분 나빠, 약간. 경계치세요. 제가 저기 제일 대장인갑다. 저 쳐다보고 나 너무 그냥 너무, 울타리 너무 헐헐하다. 야들 둘이 많은데. 들어가야 될 것 같은데. 원래 만질 수 있다라고 돼 있었는데. 아, 진짜요? 근데 얘네들은 만지기 좀 불안해. 근데 얘들 주머니가 없네. 다 수컷인가? 암컷만 주머니가 있지. 그래. 다들 벌로 누웠다. 일로 와봐. 야야야 메리야 일로 와. 캥거루 릴릴릴릴. 메리. 얘 근육질인데? 메리야. 아 저쪽도 있네. 누렁아 일로 와. 걷는 거 보고 싶다. 뛴다 점점. 파이트 한다, 파이트. 옳지. 똥 싸러 간 거 같은데. 똥 마렵다. 100% 급동이야. 얘 100% 급동이야. 맞지. 얘 100% 급동이야. 급동. 맞지? 똥 산다. 맞지? 100%. 좀 빡빡 송송송을 찍고 싶었는데. 다리가 지꺼. 메리. 메리. 온 동네 방네 다 메리다. 가자. 누렁아 일로 와. 아 소리 지르지 말래 놀랜데. 캥거루르르. 어머머머머. 귀여워. 옳지. 똥 싸러 간 거 같은데. 똥 마렵다. 100% 급동이야. 얘 100% 급동이야. 맞지? 얘 100% 급동이야. 급동. 맞지? 똥 산다. 맞지? 100%. 좀 빡빡 송송송을 찍고 싶었는데. 다리가 지꺼.
이거는 네이처파크에 있는 것보다 훨씬 큰데. 아, 저 만질 수 있는. 야들은 뭐 완전 덩치가 어마어마하다. 안녕. 나도 카피바라 제일 귀엽더라. 아 새끼. 아갱이. 우와, 젖 먹고 있다. 윤호야. 카피바라 새끼. 아갱이. 저 빨고 있다. 어떡해. 아기 카피바라 엄마 젖 먹고 있어. 그치? 오, 진짜 크다. 이거는 네이처파크 거보다 훨씬 큰데. 얘들은 뭐야? 어머. 미루크 우유 어딨니? 우유 미루크 대답 없나? 대답 없고. 치즈 먹느라 바쁘다 지금. 뭐 먹을 때 부르지 마세요. 베리도 있는데 베리. 애기 귀엽다. 아, 동이 어디 있어 동이? 동이 여기 있네. 뚜뚜뚜뚜. 깨문다. 목만 좋아하네. 보고 싶다 맞지? 엉덩이 너무 땡글땡글하네. 귀엽다. 현재 여기서 봐 앞에. 현재 이 앞에서 봐 보자. 온다. 현재 쟤 온다. 윤나 뒤에 니 뒤에. 윤아 니 뒤에. 아 귀여워. 도망갔자. 카피바라. 아 얘는 마란가? 얘는 카피바라 이제? 카피바라지. 아 얘는 맞나? 아 맞네. 맞았니? 얘들 털 만졌을 때 그 느낌이 아직 생각난다. 네이처파크에서 막 까실까실 뻣뻣한. 아 원숭이 되게 독특하게 생겼네. 다람쥐 원숭이래요. 스쿼럴 멍키네. 진짜 덥다. 이거 다 타고 다니네. 근데 우리나라보다 동물원 잘 해놨다. 이런 거 막 다 나무 근데 사다. 되게 냄새가 안 나는데 나? 맞아, 미끄럼틀도 있네. 미끄러게 안 돼. 그 냄새나 확실히 안 나네. 냄새 안 나는 거 사육사 아니야? 아저씨다. 즈키퍼 있네. 요거는 다람쥐 원숭이. 달성공하고 다르네. 인디안 써 있는 거 못 봤지? 그래. 오. 인디안 피콕. 멋있다. 털이 날아다니네. 원숭아. 해봐. 원숭아. 얘도 사이즈인데도 집에서 키우고 있다. 우리 신유는 안경 원숭이 보고 필리핀에서. 요즘만 하기 예상 보이지. 홍학들이 다 가둬져 있어가지고. 동물원 다 봤고 다음 목적지는 꽃밭으로 가겠습니다. 거기만 보고 이제 여긴 나가야 되겠어요. 시간 너무 지체됐어. 더 이상 이제 뭐 엄마 돌아갑시다. 네. 저는 저렇게 꽃이 없어요. 꽃이 네모필라 꽃 보러 왔는데 시기가 안 맞았. 이제 돌아가야겠습니다. 수빈아! 그림테스 이피테 1, 2, 3 and elementary school. 오케이. 아리가또 고자이마스. 나 너무 잘 잤어. 너무 잘 잤어? 사람 진짜 많다. 야, 나 포골 아니야? 아니, 나 자다가 갑자기 그라프가 울린 거야. 버스 2대가 연결돼 있네. 버스 2대가. 신기하다. 그냥 현금도 안 받아. 여기는 카드만. 와. 점심 먹으러 이제 거의 다 와갑니다. 배고픈데 오늘 후쿠오카 샅샅이 다 다니는 것 같아. 내가 요새 보던 개미 부부 그 사람들이
왔다 갔어? 지나다니던 그분인데. 다들 배가 고파가지고 지쳐 있어요. 비라도 마실래? 여기 있다가 아빠 담배 사러 여기 가면 되겠네. 맥스밸류. 담배 있겠지. 여기 마루가메제멘 왔어요. 어? 마루가메제멘. 아 근데 습관적으로 나도 모르게 여기다. 있으면 웜이라고 해. 네. 나왔어. 들어갑시다. 친구들 뭐 때문에 빵하는지 모르겠어. 이거 레이 배고파. 아무도 없지. 왜? 빨간 불. 아, 윤아 아무도 없대. 빨간 불. 저희 아, 온다. 우리가 먼저. 와. 아, 오케이. 메뉴. 여기 카레 우동 있고. 이건 뭐지? 엄마 이건 토마토 안 되고 카레 우동. 이건 일반 우동이고요. 위에 고기 있는 거 같은데. 고기. 저건 뭐야? 아, 여기 이거 보고 고르자. 어떤 걸 해야지? 다 인당 따로 할 거잖아. 그러면은 내부터. 그럼 내부터 해볼게. 한 명씩 얘기해. 나는 뭐하지? 엄마. 이건 뭐야? 여기 안에 튀김도 있고. 고기 우동 먹을래. 요거 소바 뭐 여러 가지 있거든요. 나 고기 우동. 그러니까 네 엄마도 할 테니까 이거 해. 엄마가 해. 스미마셍. はい、それではお願いいたします。はい、あ、チェックいたしますね。 This one. はい Okay. 肉は入ります。 또 교환 and 이것도 one. 肉が入ります。 윤호 이거 쟁반. 그다음 현재는 뭐 먹어? 네, 저는 이제 이렇게 인당씩 시켜가지고 들고. あ、이거 뭐 있어? 이렇게 얘기하면 바로 먹어. 근데 출발해볼게. 내가 출발해야 그거 될 것 같아. 아, 뭐야 무슨? はい。 아, like this. 오케이 오케이. ごま玉入ります。 돌아가면 문어가 알아서. 그런가 봐. 근데 아까 여기 담겨 있었나? 내가 어떻게 한 건데? 있었나? 여기서 먹으면서 토핑을 담으면 돼. 자기 저기서 고르고 와야 돼. 면 받아. 그건 모르겠어. 이렇게. 모르겠는데? 이거 먹고 싶어. 이건 추가로 돈 내는 거고. 네 얘기 안 했어? 더 뒤로 가. 아빠 뒤로 가. 이건 뭐야? 이건 모르겠다 나도 뭔지. 이거 넣고 싶은 거 넣으면 돼. 나 뭐 먹지? 이것도 뭐 하는데? 이거는
어떻게 집는 거지? 오니기리 먹어볼까? 유부초밥 먹어볼까? 저희가 고함 플러스 오네가이시마스. 유부초밥. 이거는 돈, 이거 다 돈 이제 해서 추가해서 내는 거야. 국물 부어주잖아, 마지막에 부어준다. 엄마 접시 가는 거. 윤호 앞서갈 건 먼저 가도 돼. 엄마가 저기 긴 접시 하는 게. 긴 접시가 있네. 유자님 접시 줘봐. 땡큐. 하게 넣어줄게. 끝인가? お肉乗せますので、丼をお預かりします。 지금 다들 헤매고 있는데 너무 웃긴데. 전투적으로 먹었습니다. 늦은 점심. 살기 위해 먹었습니다. 이제 라라포트 갑시다. 자, 이제 버스에서 내려가지고 여기 오늘 관광객 때 엄청 많아. 관광버스 진짜 많다. 담이 저기 보이네. 아이들은 이제 각자 쇼핑하러 갔고요. 어른들은 칼디랑 다이소 갔다가 이제 차 한잔하고 있으려고요. 아영이는 알아서 가겠지. 나 뭐 어떡해? 여기 닌 어떡할래? 다이소 커피 냄새 너무 좋다. 수빈이 번 놔두고 갔잖아 우리. 담배 피우고 온대요. 다이소가 여기네. 우와, 나 이거 사주는 거야, 수빈이? 오예. 나 같은 5,000원 짜리. 아니야, 엄마도 양심 있단다. 진짜 크네. 우와. 푸드 앤 드링크. 비 온다 이제. 이 상태로 이제 온천 가면 되겠다. 휘. 이 상태로 실내에서 할 거야 아니면 야외에서 할 거야? 난 실내에서 할 거야. 현재 뿌이. 현재 실제 로봇 크기래. 우와. 저게 진짜 실제 뭐가 나왔는데? 아니요. 무슨 차인지 모르겠어. 부릉부릉. 아빠는 맛있어. 이게 우리 이거 오, 팔 움직인다. 와우, 엄마 빌리버블. 여기도 밤 되면 뒤에 영상 딱 보여주면서 이게 움직인대. 어제 분수쇼처럼. 머리 돌아간다. 고장나면 고치기 힘들겠다. 오. 진짜 걸어갔으면 좋겠다. 건담이 저 정도로 느려?